백종원 선생님은 그저 빛이지? 백종원 선생님 레시피니? 먼저 캠핑 왔으니 하이볼부터 한 잔 먹어야지. 이 추운 날에도 아이스구나? 그런데 음주가 가능하니? 알새우칩을 하나씩 갈아주고 그 위에 시판용 코울슬로 샐러드를 반 큰술 얹어줘. 괴임성 있게 도마 위에 카나페를 얹고 파르미지아노 레지아노 치즈도 갈아주고 파슬리도 뿌려주었지. 이번 생의 요리는 백종원 선생님은 실패가 없는 요리이지. 하여튼 한번 맛있게 만들어서 칭찬 잘 받아. 이것도 간당 그 잡채?